Hi everyone, welcome to our channel Make Things Happen as We Can. So today in this video we're gonna discuss the main important basic common questions which you have asked me in the comment section of my last video regarding MSET, and I have picked up some of the main comments and I'm gonna answer those all the comments in this video. So without any skips, please do watch out this video completely for the better understanding. అయితే మీరు ఏవైతే క్వశ్చన్స్ అడిగారో వాటిలోంచి నేనైతే కొన్ని కామన్ ఇంపార్టెంట్ క్వశ్చన్స్ అయితే పికప్ చేసి ఈ వీడియో అయితే చేస్తున్నానమ్మా. అయితే ఇంకా మిగతా క్వశ్చన్స్ ఏవైనా ఉన్నాయి అనుకుంటే నాకు కింద కమెంట్ సెక్షన్లో ఈ వీడియో కింద అడగండి, అండ్ ఇంకా కొన్ని ఉన్నాయి. సో అవన్నీ కూడా నేను నా నెక్స్ట్ వీడియోలో అయితే పెడతాను, మీరేం వరీ కాకండి. అయితే ఈ వీడియోలో మనం డిస్కస్ చేసుకోబోతున్న ఇంపార్టెంట్ థింగ్స్ ఏంటి అంటే, ఒకటి గెజిటెడ్ సిగ్నేచర్. సో ఈ గెజిటెడ్ సిగ్నేచర్ ఏదైతే ఉందో ఇది అప్లికేషన్ ఫామ్, అదేవిధంగా సెల్ఫ్ డిక్లరేషన్ ఫామ్ మీద అవసరమా లేదా, ఈ క్వశ్చన్ చాలామంది అడిగారు. అలాగే సెకండ్ చూసుకున్నట్లయితే ర్యాంక్స్ వర్సెస్ మార్క్స్ మీద ఒక వీడియో చేయమన్నారు. సో దానికి సంబంధించి కూడా ఈరోజు డిస్కస్ చేస్తాం. అలాగే థర్డ్ చూసుకున్నట్లయితే అప్లికేషన్ ఫామ్ అనేది మనం ఎగ్జామ్ సెంటర్కి క్యారీ చేయాలా, ఇదొక క్వశ్చన్. అండ్ ఫోర్త్ వచ్చి క్వాలిఫైయింగ్ మార్క్స్ అనేవి అన్ని క్యాస్ట్లకు ఒకేలా ఉన్నాయా లేదా క్యాస్ట్కి డిఫరెంట్గా ఉందా, అసలు మినిమం క్వాలిఫైయింగ్ మార్క్స్ ఎన్ని ఎంసెట్కి సంబంధించి. సో ఈ యొక్క 4 ఇంపార్టెంట్ క్వశ్చన్స్కి సంబంధించి మనం ఈ వీడియోలో క్లారిటీగా తెలుసుకోబోతున్నాం. సో స్టే ట్యూన్ ఫర్ ఇట్. అండ్ మన ఛానల్ ఇంతవరకు మీరు ఎవరైనా సరే సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్లో ఆల్ అనేది యాక్టివేట్ చేసుకోండి. అప్పుడు మాత్రమే మా వీడియోస్ మీకు మొదటిగా నోటిఫికేషన్ కింద రావడం అయితే జరుగుతాయి. వితౌట్ ఎనీ డిలే లెట్స్ మూవ్. రైట్, టాపిక్లో కనుక మనం వచ్చినట్లయితే, సో ఫస్ట్ అండ్ ఫార్మోస్ట్ ఇంపార్టెంట్ క్వశ్చన్ ఏంటి అంటే అబౌట్ గెజిటెడ్ సైన్. సో ఈ గెజిటెడ్ సిగ్నేచర్ ఏదైతే ఉందో ఇది మనకి అప్లికేషన్ ఫామ్, అలాగే ఈ యొక్క సెల్ఫ్ డిక్లరేషన్ అంటే హాల్ టికెట్ ఏదైతే ఉందో దాంతోపాటు మీకు సెల్ఫ్ డిక్లరేషన్ ఫామ్ కూడా ఉంటుంది, దీని మీద కూడా ఉండాలా అని అయితే చాలామంది క్వశ్చన్ ఉందమ్మా. సో ఫస్ట్ అండ్ ఫార్మోస్ట్ థింగ్ మీరు తెలుసుకోవాల్సింది ఏంటి అంటే, ఈ యొక్క గెజిటెడ్ సైన్ అనేది ఆప్షనల్ మాత్రమే. అంటే మీరు ఒకవేళ మీకు పెట్టించుకునే అవకాశం ఉంది అంటే ఆ సైన్ అనేది మీరు వదలకండి, ఆ ఛాన్స్ని యూజ్ చేసుకోండి. లేదు నాకు పెట్టించడం అవ్వట్లేదు సార్ అనుకుంటే మాత్రం అక్కర్లేదు, అదైతే మాత్రం మ్యాండేటరీ కాదు, ఓకేనా. సో గెజిటెడ్ సిగ్నేచర్ అనేది ఈదర్ అప్లికేషన్ ఫామ్ ఆర్ మీకున్న ఈ హాల్ టికెట్ మీద కానీ రెండిట్ల మీద కూడా మీకైతే ఈ యొక్క గెజిటెడ్ సిగ్నేచర్ అనేది అక్కర్లేదు. ఓన్లీ మీరు సెల్ఫ్ డిక్లరేషన్ ఫామ్ అనేది ఫిల్ చేసి మీరు అక్కడ మీ యొక్క సిగ్నేచర్ని పెట్టి మీరైతే వెళ్ళిపోవచ్చు, ఓకేనా. సో మీ యొక్క డౌట్ అయితే క్లియర్ అయింది అనుకుంటున్నాను. గెజిటెడ్ సిగ్నేచర్ అనేది నాట్ రియల్లీ ఇంపార్టెంట్, ఓకేనండి. సో ఇదైతే గుర్తుపెట్టుకోండి. నెక్స్ట్ మనం చూసుకున్నట్లయితే సెకండ్ ఇంపార్టెంట్ థింగ్ ఏంటంటే ర్యాంక్స్ వర్సెస్ మార్క్స్. అంటే ఈ యొక్క 2021లో ఎంసెట్ ఎగ్జామ్కి సంబంధించి మనకి ఎన్ని మార్క్స్ వస్తే ఎంత ర్యాంక్ వస్తుంది, ఈ యొక్క డౌట్ అయితే చాలామందికి ఉన్నది. దీనికి ముందు మీకు తెలియాల్సిన విషయం ఏంటి అంటే, మనకి ఈ యొక్క ర్యాంకింగ్ అనేది దేని మీద బేస్ అయ్యి ఉంటుందంటే ఎంతమంది ఎగ్జామ్ రాస్తున్నారు అనే విషయాన్ని బేస్ చేసుకొని ఉంటుందమ్మా ర్యాంకింగ్ అనేది. అలాగే దీంతో పాటు సెకండ్ ఇంపార్టెంట్ థింగ్ ఏంటి అంటే క్వశ్చన్ పేపర్ యొక్క మోడ్ బట్టి, ఇన్ ద సెన్స్ క్వశ్చన్ పేపర్ ఈజీగా ఉందా లేదా టఫ్గా ఉందా, దీన్ని బేస్ చేసుకొని కూడా మీకు ర్యాంకింగ్ అనేది బేసిక్గా ఉంటుంది, ఓకేనా. రైట్. సో ఒకవేళ క్వశ్చన్ పేపర్ కనుక ఈజీగా ఉన్నట్టయితే మనకి ర్యాంకింగ్ ఏ విధంగా ఉంటుంది, మార్క్స్ ఏ విధంగా ఉంటుంది అనేది చూద్దాం. ఆ తర్వాత ఒకవేళ క్వశ్చన్ పేపర్ అనేది టఫ్గా ఉందనుకోండి, ర్యాంకింగ్ ఎలా ఉంటుంది, మార్క్స్ ఎలా ఉంటుంది అనేది అయితే చూద్దాం, ఓకేనా. సో ఫస్ట్, ఇఫ్ ద పేపర్ ఈజ్ ఈజీ ద ర్యాంకింగ్ వుడ్ బి దిస్ వే. ఎలా అంటే మీకు 125 నుండి 155 మధ్యలో మార్క్స్ కనుక వచ్చినట్లయితే మీకు 1 నుండి 100 మధ్యలో ర్యాంక్ అనేది వస్తుందమ్మా. సో అఫ్కోర్స్ మీ అందరికీ కూడా తెలుసు ఎంసెట్ లేదా ఎఫ్సెట్ ఎగ్జామ్ ఏదైతే ఉందో ఇది మనకు 160 మార్క్స్కి జరుగుతుంది, ఓకే. అయితే 125 to 155 మధ్యలో కనుక మీరు స్కోర్ చేసినట్లయితే మీకు 1 to 100 లోపు ర్యాంక్ వచ్చే అవకాశం ఉంది. అలాగే 110 నుంచి 125 లోపు మీరు కనుక స్కోర్ చేయగలిగితే అది 100 నుండి 1000, అలాగే 100 to 110, 1000 to 5000, 90 to 100, 5000 to 8000, 80 to 90, 8000 to 12000, 70 to 80, 12000 to 20000, అలాగే 60 to 70, 20000 to 45000, 50 to 60, 45000 నుండి 60000, అండ్ ఫైనల్లీ 40 to 50, 60,000 అండ్ అబోవ్. సో ఈ విధంగా మీకైతే ర్యాంకింగ్ అనేది పేపర్ ఈజీగా ఉంటే ఈ 2021లో మీకు వచ్చే అవకాశాలు అయితే ఉన్నాయమ్మా.
అండ్ ఇప్పుడు పేపర్ కనుక టఫ్ అయితే మనకు అప్పుడు ర్యాంకింగ్ ఏ విధంగా వస్తుంది అనేది మనం చూద్దాం. మీకు అప్పుడు 105 నుండి 135 మార్క్స్ లోపు కనుక వచ్చినట్టయితే అప్పుడు మీకు 1 to 100 అనేది ర్యాంకింగ్ ఇచ్చే అవకాశం ఉంటుంది, అంటే 1 to 100 లోపు, ఓకేనా. అలాగే 95 to 105 మధ్యలో కనుక మీరు స్కోర్ చేయగలిగితే 100 నుండి 1000 లోపు ర్యాంకింగ్ వచ్చే అవకాశం ఉంది. అలాగే 85 to 95 అయితే 1000 to 5000, 75 to 85 అయితే 5000 to 8000, 65 to 75 అయితే 8000 to 12000, 55 to 65 అయితే 12000 to 25000, 40 to 55 అయితే 20000 అండ్ మోర్, అంటే ఇంకా దానికన్నా ఎక్కువైనా ర్యాంక్ వచ్చే అవకాశం ఉంటుంది. సో ఇదనమాట. సో మీకు నేను ఒకటి ఈజీగా ఉన్నప్పుడు ఎలా వస్తాయనేది చెప్పాను, అలాగే టఫ్గా ఉన్నప్పుడు ఎలా వస్తాయనేది చెప్పాను. సో ర్యాంక్స్ వర్సెస్ మార్క్స్కి సంబంధించి మీ యొక్క డౌట్ అనేది క్లారిఫై అయ్యిందని నేనైతే అనుకుంటున్నాను. ఒకవేళ మీకు ఇంకా ఏమైనా డౌట్స్ ఉంటే లెట్ మీ నో ఇన్ ద కమెంట్ సెక్షన్. అండ్ ఇప్పుడు మనం థర్డ్ క్వశ్చన్ కనుక వెళ్ళినట్టయితే అప్లికేషన్ ఫామ్ అనేది మనం ఎగ్జామ్ హాల్కి క్యారీ చేయాలా? ఎస్, యూ హ్యావ్ టు క్యారీ యువర్ అప్లికేషన్ ఫామ్. అప్లికేషన్ ఫామ్ అనేది ఎగ్జామ్ సెంటర్కి తీసుకెళ్ళాలి, ఓకేనండి. సో దేర్ ఈజ్ నో రిక్వైర్మెంట్ ఫర్ ద గెజిటెడ్ సిగ్నేచర్. ఇదైతే గుర్తుపెట్టుకోండి. మీరు అక్కడ వాళ్ళు అడిగితే రీజన్ అనేది చెప్పొచ్చు, బికాజ్ కోవిడ్ సిచ్యువేషన్స్ కాబట్టి ఇట్ ఈస్ నాట్ రియల్లీ మ్యాండేటరీ. అండ్ మనం నెక్స్ట్ చూసుకున్నట్టయితే ఇది థర్డ్ క్వశ్చన్. అండ్ ఫోర్త్ వచ్చి ఫైనల్గా క్వాలిఫైయింగ్ మార్క్స్ అమ్మ. ఈ క్వాలిఫైయింగ్ మార్క్స్ అనేవి అన్ని క్యాస్ట్లకి ఒకేలా ఉన్నాయా లేదా క్యాస్ట్కి డిఫరెన్సా అనే క్వశ్చన్ అయితే నన్ను అడిగారు. మీకు ఆ విషయం చెప్తున్నాను, క్లియర్గా గుర్తుపెట్టుకోండి. క్వాలిఫైయింగ్ మార్క్స్ అనేవి ఎంసెట్కి వచ్చి 40 అమ్మ. సో మనకి 160 ఇస్తారు, 160 మార్క్స్కి ఎగ్జామ్ అయితే ఉంటుంది, ఓకే. ఇందులో మనకి 40 మార్క్స్ అనేవి క్వాలిఫైయింగ్ మార్క్స్. అయితే ఇవి అందరికీ కాదు, ఎక్సెప్ట్ ఎస్సీ అండ్ ఎస్టీ. ఎవరైతే రిజర్వ్డ్ క్యాండిడేట్స్ ఎస్సీ అండ్ ఎస్టీ వాళ్ళు ఉంటారో వీళ్ళకి తప్ప మిగతా అందరికీ కూడా 40 అనేది బేసిక్గా రావాలి. అండ్ వీళ్ళకి మాత్రం 40 బిలో వచ్చినా కూడా వాళ్ళు క్వాలిఫై అయినట్టే. దేర్ ఆర్ నో మినిమం క్వాలిఫైయింగ్ మార్క్స్ అలౌడ్ ఫర్ ఎస్సీ అండ్ ఎస్టీ క్యాండిడేట్స్. ఎస్సీ ఎస్టీ ఎవరైతే ఉన్నారో వీళ్ళకి క్వాలిఫైయింగ్ మార్క్స్ అనేవి ఏవి లేవు. ఖచ్చితంగా వాళ్ళకి ఒక బేసిక్ డెడ్ లైన్ అనేది లేదనమాట. 40 రావచ్చు, 30, 25 ఎన్ని వచ్చినా కూడా వాళ్ళు క్వాలిఫై అయిపోయినట్టే. అర్థమవుతుందా? సో ఇదనమాట ఈరోజు ఈ వీడియోలో మీకు కొన్ని డిస్కస్ చేశాను నేనైతే. ఇంకా ఇలాంటివి చాలా ఉన్నాయి. ఈ వీడియో కింద మళ్ళీ ఒకసారి అయితే కమెంట్ చేయండి. నా నెక్స్ట్ వీడియోలో మీకు చీట్ కోడ్స్, ఎంసెట్కి సంబంధించి చీట్ కోడ్స్ కోసం కూడా ఒక వీడియో అయితే చేయమని అడిగారు ఒక సబ్స్క్రైబరు. సో ఖచ్చితంగా నేనైతే దానికోసం కూడా ప్లాన్ అయితే చేస్తాను. నా నెక్స్ట్ వీడియో అదే, ఓకేనా. మన ఛానల్ ఎంతవరకు మీరు ఎవరైనా సరే సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకొని ఆల్ అనేది పెట్టండి, అప్పుడు మాత్రమే నోటిఫికేషన్ వస్తుంది. ఈ వీడియో నచ్చినట్లయితే లైక్ చేసి మీ ఫ్రెండ్స్ అందరికి షేర్ చేయండి. అదొకటే మీరు మాకు చేసే చిన్న సపోర్ట్. థ్యాంక్ యూ సో మచ్.